శాఖ 8వ మహాసభలకు మీ అందరికీ ఆహ్వానం. నాకు ఇచ్చిన టాపిక్ విద్వేష రాజకీయాలు, ప్రజాస్వామ్యం. దాని గురించి ఎక్కువ మాట్లాడు, దానికంటే అది ముఖ్యమైనది కాదని కాదు, కానీ చాలా రెలవెంట్గా ఉన్న ఒక ఇష్యూ మీ అందరి ముందు ఉంచాలని నా కోరిక. అది ప్రత్యేకంగా ఆదివాసీ 5th షెడ్యూల్ ప్రాంతాలకు సంబంధించిన ఇష్యూ. విద్వేష రాజకీయాలకు సంబంధించి అయితే మానవ హక్కుల వేదిక చాలా కాలం నుంచి సూత్రప్రాయంగా ఐడియాలజికల్గా సిద్ధాంతరీత్యానే ఈ సంఘ్ పరివార్ రాజకీయాలు, హిందుత్వ రాజకీయాలు ప్రజాస్వామ్యానికి అత్యంత ప్రమాదకరమైనవి. ప్రజాస్వామ్యానికి ప్రధాన శత్రువు భారతదేశంలో హిందుత్వ రాజకీయాలు అనేది ఎప్పుడో మేము ఆ కంక్లూజన్కి వచ్చాము. ఆచరణలో వాళ్ళు ఇప్పుడు మనకు అవి ఎంత అన్యాయంగా ఉంటుందనేది ఇప్పుడు చూపిస్తున్నారు. అన్ని నాగరికత నిబంధనలకు విరుద్ధంగా, అన్ని ప్రజాస్వామిక సూత్రాలకు విలువలకు వ్యతిరేకంగా వాళ్ళ రౌడీ మూకలు అనేక చోట్ల ఈ దేశంలో పాలిస్తున్నారు. ఏ పద్ధతిలో చేస్తున్నారు అనేది 1-2 ఎగ్జాంపుల్స్ సరిపోవు. బిల్కిస్ బాను కావచ్చు, బీఫ్ లించింగ్ కావచ్చు. మనం కోరుకున్నది ఒక లౌకికత ఉన్న దేశము, ప్రజాస్వామ్యాన్ని, లౌకికవాదాన్ని. వాళ్ళేమంటున్నారు, లౌకికవాదం ఉండటం వల్ల ఏదో హిందువులకి నష్టం అయిపోయిందంట. ఎక్కడ నష్టమైందండి? ఎక్కడైనా నష్టమైందంటే మైనారిటీలకి నష్టమైంది. ఎక్కడైనా నష్టమైందంటే స్త్రీలకి, అణగారిన వర్గాలకి, బహుజన కులాలకి, ఆదివాసీలకి నష్టమైంది. హిందువులకి ఎక్కడ నష్టమైంది? రియాలిటీని మొత్తం తిప్పి ఈ మాటలు అంటున్నారు, మన ముందు పెడుతున్నారు. అన్యాయమైన రాజకీయం వ్యాప్తి చెందుతున్నారు. దీన్ని ఒక ప్రజాస్వామిక స్ఫూర్తితో, భిన్న సామాజిక సాంస్కృతిక వైరుధ్యాలు ఉన్నది మన దేశంలో, వైవిధ్యం ఉన్న మన దేశాన్ని, దాన్ని గౌరవిస్తూ మనము కాపాడుకోవాలి. ఈ సంఘ్ పరివార్ హిందుత్వ రాజకీయాన్ని మనం తిరస్కరించాలి అని మానవ హక్కుల వేదిక భావిస్తుంది. ఒక 2వ అంశానికి వస్తాను. చాలా అనిపిస్తుంది ఆవేదన. దేని గురించి అంటే, ఇప్పటిదాకా 5th షెడ్యూల్ ప్రాంతంలో ఉండవలసిన అనేక నాన్ షెడ్యూల్డ్ గ్రామాల్ని ఇప్పటిదాకా 5th షెడ్యూల్లో కలపకపోవడం. వాళ్ళు ఆదివాసీలే, ఆదివాసీ మెజారిటీ గ్రామాలే. పేదరికంలో కానీ, మిగతా సూచికల్లో కానీ, క్రైటీరియాలో కానీ సెంట్రల్ గవర్నమెంట్ అప్పుడు ప్రవేశపెట్టిన క్రైటీరియాకి సంబంధించి కానీ మీట్ అవుతారు. షెడ్యూల్డ్ ప్రాంతంలోనే ఉండాలి. ఇది మనం చెప్తుంది, మానవ హక్కుల వేదిక చెప్తుంది కాదు, ప్రభుత్వమే ఒప్పుకుంది. కొంతమంది మీలో గుర్తుంటుంది, 1976లోనే కేంద్ర ప్రభుత్వము రాష్ట్రాలన్నిటికీ, ఆదివాసీ ప్రాంతాలు ఉన్న రాష్ట్రాలన్నిటికీ ప్రతిపాదనలు పంపండి. ఏవైతే మెజారిటీ ఆదివాసీ గ్రామాలు ఉన్నాయో 5th షెడ్యూల్లో లేకుండా బయట ఉంచివేయబడ్డాయో వాటి జాబితాను తయారు చేసి లిస్ట్ మాకు పంపండి అని 76లో చెప్పారు. బీహార్ నుంచి పంపారు, మహారాష్ట్ర నుంచి పంపారు, రాజస్థాన్ నుంచి పంపారు. 10 ఏళ్లలో మళ్ళీ నోటిఫికేషన్ వచ్చి అవన్నీ ఇంక్లూడ్ చేయబడ్డాయి. షెడ్యూల్డ్ ప్రాంతంలో న్యాయం జరిగింది, ఒత్తిడి పెట్టారు కాబట్టి. ఆంధ్రప్రదేశ్లో, ఉమ్మడి ఆంధ్రప్రదేశ్లో అంగుళం ముందుకు పోలా. కొన్ని ప్రక్రియలు జరిగాయి, కానీ నిర్దిష్టంగా చెప్పుకుంటే ఇప్పటిదాకా ఆదివాసీ గ్రామాలు బయటే ఉన్నాయి, షెడ్యూల్ ప్రాంతం బయటే ఉంది. ఎందుకు ఇది అవసరం అంటున్నామండి? ఆదివాసీలకి 2 కావాలి. ఒకటి, మిగతా అన్ని కులాలు, ఇప్పుడు దళితులు ఉంటే, బీసీలు ఉంటే వాళ్ళలాగా ఎస్టీ సర్టిఫికెట్ ఒకటి కావాలి. ఎస్టీ సర్టిఫికెట్ ఉంటే ఫలితాలు, రాజ్యాంగం కల్పించిన ఫలితాలు పొందుతాం. కానీ అక్కడే తేడా వస్తుంది. ఆదివాసీ సమూహాలకి, మిగతా వాళ్ళకి ఒక్క సర్టిఫికెట్ ఉంటే మాత్రమే సరిపోదు. వాళ్ళు నివసించే ప్రాంతాన్ని కూడా 5th షెడ్యూల్ ప్రాంతం అని నోటిఫై చేయాలి. ప్రెసిడెంట్ గారే నోటిఫై చేయాలి, ఇంకెవరు నోటిఫై చేయడానికి వీళ్ళ. ప్రెసిడెంట్ గారికి కింద నుంచి ప్రతిపాదనలు పోవాలి, మన అసెంబ్లీల నుంచి, మిగతా చోట్ల నుంచి. క్యాబినెట్ ఆమోదం తీసుకొని అసెంబ్లీ నుంచి పోవాలి. 1950 ఫస్ట్ ప్రెసిడెన్షియల్ ఆర్డర్లో జరిగిన పెద్ద అన్యాయం ఏమంటే, గీశారు గీతలు, ఇవన్నీ ఆదివాసీ గ్రామాలు 5th షెడ్యూల్ గ్రామాలని. చాలా గ్రామాల్ని బయట వదిలేశారు.
తిరిగి అవి కలపాలంటే మళ్ళీ ప్రెసిడెన్షియల్ ఆర్డరే ఇవ్వాలి. మన 2 రాష్ట్రాల్లో ఉమ్మడి ఆంధ్రప్రదేశ్లో మీరు ఊహించగలరా ఎన్ని గ్రామాలని బయట వదిలేశారో? అట్లా ఆదివాసీలు నివసిస్తున్న గ్రామాలే, మీకు తెలియదని కాదు. 805 గ్రామాలు. ఇది మనం చెప్తుంది కాదు, వాళ్ళు తయారు చేసిన లిస్టే. మంచి ఆఫీసర్లు ఉన్నారండి, బిఎన్ యుగంధర్ లాంటి వాళ్ళు, బిడి శర్మ లాంటి వాళ్ళు, మన శంకరన్ గారు లాంటి వాళ్ళు అందరూ చనిపోయారు. కానీ ఆదివాసీలకి ఎనలేని సహాయం చేశారు వాళ్ళు గవర్నమెంట్లో ఉంటూనే. సార్ వీళ్ళ సంగతి ఏంటి అని ప్రభుత్వాలకు చెప్పారు. 805 గ్రామాలను ఐడెంటిఫై చేశాము, దాంట్లో 500 చిల్లర ఎంతో అక్కడ 550 ఏపీలో ఉన్నాయి, తెలంగాణలో అయితే 252 ఎన్నో ఉన్నాయి. వాళ్ళ లిస్టు ప్రకారమే కావాల్స్తే విజయరావు గారికి సుగన్ గారికి లిస్ట్ ఇస్తాను, మిత్రులు తీసుకోవచ్చు తర్వాత. ఉన్నాయి లిస్ట్ మన దగ్గర, అఫీషియల్ కమ్యూనికేషన్స్ అన్నీ ఉన్నాయి. ఇవి ఇంక్లూడ్ చేస్తే న్యాయం జరుగుతుంది సార్. ఇవి ఇంక్లూడ్ చేయకపోతే ఏమవుతుందండి? మీకు ఐటీడీఏ పరిధిలోకి వస్తారు కదా ఇంక్లూడ్ చేస్తే, ఐటీడీఏ పరిధిలోకి రారు. ఐటీడీఏ పరిధిలోకి వస్తే ఎవరు? మన ఆదివాసీల కలెక్టరు పరిధిలోకి వెళ్తారు, దేనికైనా ఆయన జవాబుదారీ అవుతాడు. ఇంక్లూడ్ చేస్తే మరొక బెనిఫిట్ ఏముంటుంది? ట్రైబల్ సబ్ ప్లాన్ కేటాయింపులు ఉంటాయి కదా, సబ్ ప్లాన్ కేటాయింపులకి అర్హులవుతారు. రాజ్యాంగము పొందుపరిచింది కదా, ఆదివాసీ ప్రాంతాలకి ప్రత్యేకంగా పరిపాలనా విధానాలు రూపొందించింది కదా రాజ్యాంగం. కానీ అది ఎప్పుడు వర్తిస్తుంది? మీరు 5th షెడ్యూల్ ఉంటే వర్తిస్తుంది. గుట్నూరులో ఉన్నారు కానీ దహేగాంలో లేరు, కెరిమెన్లో లేరు, చాలా గ్రామాలు. ఒక్క ఆదిలాబాద్ జిల్లాలోనే 164 గ్రామాలు ఆదివాసీ ప్రాంతాల్లో ఉండవలసిన గ్రామాలు ఆదివాసీ ప్రాంతాల్లో లేకుండా వెలుపలు ఉన్నాయండి. ఎంత అన్యాయం! ఎస్టీ సర్టిఫికెట్లు ఉన్నాయి, కొన్ని బెనిఫిట్స్ వస్తాయి, కానీ ఐటీడీఏ డెవలప్మెంట్ యాక్టివిటీ కావచ్చు, పెసా రక్షణ చట్టం కావచ్చు, 170 కావచ్చు, ల్యాండ్ ట్రాన్స్ఫర్ రెగ్యులేషన్కి సంబంధించి నాకంటే మీకే బాగా తెలుసు అవి ఎంత ముఖ్యమో, ఎన్ని పోరాటాలు చేసి సాధించుకున్నాము. అవి ఏమీ వర్తించబడి, అవి ఏవి కూడా వీళ్ళకి వర్తించవు. నేను చెప్పిన 805 గ్రామాలకి, 250 చిల్లర గ్రామాలకి, ఆదివాసీ గ్రామాలకి, ఆదివాసీ మెజారిటీ గ్రామాలకి కావాలంటే వెళ్ళి చూడమని చెప్పండి. వాళ్ళు చూడట్లేదు. ఈ విషయానికి సంబంధించి ఎవ్వరికీ తెలియదండి. 2004-5 దాకా మాకు కూడా తెలియదు. ఆంధ్రాలో పుట్టింది ఒకటి 5th షెడ్యూల్ సాధన కమిటీ అని, ఆదివాసీలు మొదలుపెట్టి నాకు బాగా గుర్తు, పాడేరు పోతున్నాను నేను బాలగోపాల్ గారు బస్సులో, మిత్రులు అక్కడ ఎక్కి ఆ 5th షెడ్యూల్ సాధన కమిటీ వాళ్ళు సార్ ఇది ఉందంటే బాలగోపాల్ గారు ఆశ్చర్యపోయారు. అన్ని గ్రామాలు ఉన్నాయా? కొన్ని అయితే ఉన్నాయనుకున్నా కానీ 805 ఉన్నాయా? నేను చెప్పేది ఇప్పుడు 2006, 2005, 2006లో ఉమ్మడి రాష్ట్రం. ఇది కొంత మేము పనిచేయదలుచుకున్నామండి అంటే పూర్తి హెచ్ఆర్ఎఫ్ సహకారం ఉంటుందని చెప్పాము. అప్పటి నుంచి అనేక కార్యక్రమాలు జరిగాయి. వారం రోజులు టెంట్ వేసుకొని హైదరాబాద్లో కూర్చున్నారు. శంకరన్ గారు వచ్చి అడ్రస్ చేశారు ఆ టెంట్ని, బాలగోపాల్ గారు ఉన్నారు, మా జీవన్ కుమార్ గారు ఆర్గనైజ్ చేశారు, మొత్తం అక్కడ సహాయం చేశారు. ప్రభుత్వం దృష్టికి వెళ్ళింది. అంతకంటే ముందు ఒక విషయం చెప్పాలి, కేంద్ర ప్రభుత్వం నుంచి ప్రతిపాదనలు పంపండి అని మెసేజ్ వచ్చినప్పుడు ఆంధ్రాలో జలగ వెంగళరావు అనుకుంటారు 1976లో అతనే అనుకుంటా చీఫ్ మినిస్టర్. ఆంధ్రాలో క్యాబినెట్ ఒక తీర్మానం పాస్ చేసిందండి. క్యాబినెట్ తీర్మానం ఉంది, ఇది అన్యాయం జరిగింది 58/76, నాకు అంత గుర్తుంది కూడా ఆ తీర్మానం. 58/76 తీర్మానం, క్యాబినెట్ తీర్మానం రెజల్యూషన్ ఏమంటే ఇవంతా అన్యాయం జరిగింది, చారిత్రక అన్యాయం జరిగింది, ఈ గ్రామాలన్నీ తిరిగి షెడ్యూల్డ్ ప్రాంతంలో కలపటానికి ఈ క్యాబినెట్ ఆమోదం తెలుపుతుంది, ప్రయత్నం చేస్తుంది అనేది రెజల్యూషన్. అలాగే ఉంది రెజల్యూషన్గానే ఉంది. 30 ఏళ్ళ తర్వాత ఎప్పుడో మళ్ళీ రాజశేఖర్ రెడ్డి గారు చీఫ్ మినిస్టర్గా ఉన్నప్పుడు 2007లో షార్ట్ నోటీస్ క్వశ్చన్ నెంబర్ 74 అని అడిగారు. మార్చి 10న అడిగి దీని గురించి ప్రస్తావించారు చాలామంది ఆదివాసీ మిత్రులు, ఆదివాసీ ఎమ్మెల్యేలు. సార్ ఇట్లా ఉన్నాయి, బయట అన్యాయం జరుగుతుంది, వీళ్ళకి ఏం వర్తించట్లేదు రక్షణ చట్టాలు, కొంత ఇది చేయండి, మనం గవర్నమెంట్ ప్రిపేర్ చేసిన లిస్టే కదా, కొంత చొరవ తీసుకోండి అంటే రెడ్డియా నాయక్ అనుకుంటా ట్రైబల్ వెల్ఫేర్ మినిస్టర్ దోర్నకల్ ఎమ్మెల్యే రెడ్డియా నాయక్ గారు, ఆయన కూడా గట్టిగా బల్లగుద్ది ఎస్ జరగాలంటే హామీ ఇచ్చిందండి. చీఫ్ మినిస్టరు ట్రైబల్ వెల్ఫేర్ మినిస్టర్ హామీ ఇచ్చారు ఆన్ ద ఫ్లోర్ ఆఫ్ ద అసెంబ్లీ. ఇది ఖచ్చితంగా చారిత్రక అన్యాయం జరిగింది, దీన్ని
ఎట్లా అయినా పరిష్కరిస్తాం, వీళ్ళందరినీ జాయిన్ చేసే పని మొదలు పెడతాం. 2007లోనూ అక్కడ మనకు తెలుసు కదా, కింద నుంచి ఒత్తిడి లేకపోతే, దిగువ నుంచి బలంగా ఒత్తిడి లేకపోతే ఏది జరగదు. ఆ ఒత్తిడి తెలంగాణలో అస్సలు లేదు. ఆంధ్రాలో కొద్ది గొప్ప ఈ మధ్య కదిలింది. ఆ పుష్ప శ్రీవాణి అని ఒక ఆమె డిప్యూటీ చీఫ్ మినిస్టర్గా ఉన్న ట్రైబల్ ఆమె, పార్తీపురం ఏజెన్సీ ఏరియా నుంచి, ఆమె కూడా కొంత చీఫ్ మినిస్టర్ కూర్చొని ఆమె మీద ఒత్తిడి, మనలాంటి వాళ్ళు పోవటం చెప్పటం, ఆదివాసీ సంఘాలు పోవటం చెప్పటం, మిగతా ఎమ్మెల్యేలు వీళ్ళు చెప్పటం, ఏంటమ్మా ఈ అన్యాయం మీరు చేయరా, ఇప్పుడు పాదయాత్ర అప్పుడు చెప్పారు కదా అంటే, మొత్తం మీద పోతే గవర్నమెంట్ నుంచి ఒక మెసేజ్ వచ్చింది. ఐటీడీఏ పిఓలు సీతంపేట, పార్తీపురము, పాడేరు, రంపచోడవరానికి మెసేజ్లు పోయాయి. మీరు ఈ లిస్టులు ఉన్నాయి మా దగ్గర, ఇవి ఈ 550, ఇవే కాకుండా మిగతా ఇంకేమైనా ఉన్నాయో ఐడెంటిఫై చేసి గవర్నమెంట్కి ప్రతిపాదనలు పంపండి అని మొదలుపెట్టారు ప్రక్రియ. బాగానే ఉంది. ఈ నాన్ షెడ్యూల్లో ఉన్న బయట ఉన్న గ్రామాలన్నీ ఎక్కడ ఉన్నాయండి గమనించండి. ఇవన్నీ ప్లేన్ ఏరియాలో ఉన్న ఎమ్మెల్యేల జ్యూరిస్డిక్షన్లో ఉన్నాయి, వాళ్ళ కాన్స్టిట్యుయెన్సీలో ఉన్నాయి. ఫిఫ్త్ షెడ్యూల్లో లేవు, ఎస్టీ రిజర్వ్డ్ కాన్స్టిట్యుయెన్సీలో లేవు, ప్లేన్ ఏరియా. ఈ ఎమ్మెల్యేలు ఒత్తిడి మొదలు, అరే ఇప్పటికే కబ్జా చేసి పెట్టుకున్నారు చాలామంది నాన్ ట్రైబల్స్ వచ్చేసి అక్కడ, ఇదని అదని సన్ఫ్లవర్ అని పామ్ ఆయిల్ అని మొత్తం కబ్జా పెట్టారు. షెడ్యూల్డ్ ప్రాంతంలో ఉండవలసిన గ్రామాల్ని వీళ్ళు ఒత్తిడి పెట్టి ఐటీడీఏ పిఓల చేత రాయించకుండా ఉంటున్నారు. నేను మా జిల్లా ఉదాహరణ చెప్తా. విశాఖపట్నం మాది. విశాఖపట్నం జిల్లాలో 11 మండలాలు ఏజెన్సీ ప్రాంతంలో, అనంతగిరి ఏజెన్సీ ప్రాంతంలో అనంతగిరి నుంచి చాలా ఉన్నాయి ఈ గ్రామాలు. ఒక్క అనంతగిరి ప్రపోజలే పంపారండి, మిగతా లేవు. మాడుగుల, రావికమ్మతం, చీడికాడ ఇవేమీ లేవు. ఎందుకు? అక్కడ 3 ఎమ్మెల్యేలు కూర్చొని ఉన్నారు. నర్సీపట్నం ఎమ్మెల్యే కూర్చొని ఉన్నాడు, మాడుగుల ఎమ్మెల్యే కూర్చొని ఉన్నాడు, చోడవరం ఎమ్మెల్యే కూర్చొని ఉన్నాడు. వాళ్ళు బీసీ నాన్ ట్రైబల్స్. ఇప్పటికే చాలా వెస్టెడ్ ఇంట్రెస్ట్ ఉంది అక్కడ వాళ్ళకి, భూమికి సంబంధించి, మిగతా మైనింగ్ ఇంట్రెస్ట్కి సంబంధించి. వాళ్ళు ఎట్టి పరిస్థితులు వాళ్ళకి తెలుసు, వాళ్ళకి బాగా తెలుసు. ఇది 5th షెడ్యూల్గా రికగ్నైజ్ అయితే, చేర్చబడితే, ఆదివాసులు నిలబడి అయ్యా నువ్వు వచ్చి ఇక్కడ ఎట్ట భూములు కొనుక్కుంటావు, ఎల్టీఆర్ వర్తిస్తుంది మాకు, నువ్వు ఎట్ట వచ్చి ఇక్కడ నాన్ ట్రైబల్ వచ్చి మైనింగ్ చేయగలవు, సాధ్యం కాదు అని అంటారని తెలుసు. కాబట్టి విపరీతంగా ఒత్తిడి పెడుతున్నారు ఐటీడీఏపీ వాళ్ళు. వాళ్ళు రాయట్లా, పెద్ద పెద్ద చదువుకున్న వాళ్ళే, ఐఏఎస్ టాపర్లు, వ్యవహారం ఉంది వాళ్ళకి. ఐటీడీఏపీ వాళ్ళు సిగ్గు లేకుండా ఎక్కడ కూడా కేంద్ర ప్రభుత్వ నిబంధనలో ఎమ్మెల్యే గారి అనుమతి ఉండాలని లేదు ఇంక్లూడ్ చేయడానికి. వాళ్ళు పోవాలి, ఆదివాసులతో కూర్చోవాలి, గ్రామ సభలు పెట్టాలి, ఏమయ్యా ఎంతమంది ఉన్నారు, ఏంటి తతంగము, కంటిన్యూటీ చూడాలి, ఫారెస్ట్ ఏరియాతో, 5th షెడ్యూల్ ఏరియాతో రాసిపడేయాలి. పాత లిస్ట్ ఒకటి ఉంది కదా, ఆ లిస్టులో లేని కూడా ఇంక్లూడ్ చేసి. వాస్తవానికి మహబూబ్ నగర్లో ఆ లిస్టులో 3-4 గ్రామాలు మాత్రమే ఉన్నాయి. మహబూబ్ నగర్ పోతే అమరాబాద్ అంతా 100 గ్రామాలు వస్తాయండి, ఇంక్లూడ్ చేయాలి. సర్వే చేస్తే అంతవరకైనా కొద్దిగానే మూవ్ అయింది. మాకు తెలుస్తుంది ఏంటంటే, ఆంధ్రాలో ట్రైబల్ అడ్వైజరీ కౌన్సిల్ కూడా రెజల్యూషన్ పాస్ చేసింది, బయటికి చెప్పట్లా కానీ తెలిసింది. విలేకరు మిత్రులు కొంతమంది కనుక్కునే ప్రయత్నం చేస్తున్నారు. అంత కొంత ముందుకు పోయింది. తెలంగాణ అయితే చప్పుడు లేదు. ఎందుకు లేదు? ఆదివాసీ సమాజం నుంచి ప్రధానంగా ఒత్తిడి లేదు కాబట్టి. దీనికి సంబంధించి ఏంటి, మేము ఆదివాసీలం కాదా, రాజ్యాంగం ఆ రోజు మా 5th షెడ్యూల్లో ఉండాలని కలిపి, నీ పొరపాటు వల్ల మమ్మల్ని బయట పెట్టి నువ్వే చెప్పిన తయారు చేసిన లిస్టుని ఇంతవరకు ఆమోదం చేసి ఎందుకు ప్రపోజల్ పంపవు అసెంబ్లీలో ఆమోదం చేసి సెంట్రల్ గవర్నమెంట్కి పంపాలి కదా. ఆదివాసీల మీద ఏమాత్రం ప్రేమ ఉన్నా అది చాలా అవసరమని మానవ హక్కుల వేదిక భావిస్తుంది. దీంట్లో ఇప్పుడు ఆదివాసీలు మీలాగా ఆల్రెడీ 5th షెడ్యూల్లో ఉన్న ప్రాంతంలో ఉన్నవాళ్ళు, బయట వెలుపల ఉన్నవాళ్ళు కలిసి ఒత్తిడి పెట్టాల్సిన అవసరం చాలా ఉందని మేము భావిస్తున్నాము. ఇంకా నేను ముగిస్తాను.